เฮลโหล เฮลโหล คลิปนี้สิพาทุกคนไปเบิ่งเห็ดค่ะ เห็ด ก่อนอื่นอยากสิขอบอกว่าอันนี้คือคลิปเก่าตั้งแต่ประมาณเดือนที่แล้วเด้อค่ะทุกคนค่ะ ซึ่งถ่ายไว้แล้วบ่มีเวลาตัดต่อ บ่มีเวลาได้พากย์เสียงเลยจ้า จนว่ามาถึงมื้อนี้ มื้อที่ความจำโทรศัพท์เต็มทุกคนจ๋า ก็เลยต้องเอาคลิปมาตัดต่อไว้ แล้วก็พยายามสิแบบว่าลบคลิปเก่าๆออกให้หมด ก็เลยเป็นที่มาของคลิปในมื้อนี้จ้า มาเว้าเรื่องเห็ดกันต่อเลยดีกว่า ตั้งแต่เกิดมาทั้งชีวิตเคยเก็บเห็ดอยู่แค่เทื่อเดียวทุกคนค่ะ ถึงสิบ่เคยได้ไปเก็บเห็ด แต่ว่าก็รู้เด้อว่าเห็ดอันใดกินได้ เห็ดอันใดกินบ่ได้ เพราะว่าเป็นคนมักกินก็เลยพอสิรู้จักอยู่ค่ะว่าเห็ดแต่ละอย่างนี่คือเห็ดอิหยัง หลายๆคนก็อาจสิรู้เรื่องเห็ดธรรมชาติอยู่แล้ว แต่ว่าสำหรับคนที่บ่รู้ก็เลยสิมาเฮ็ดคลิปบอกในมื้อนี้ อันนี้คือเห็ดผึ้งเด้อค่ะทุกคนค่ะ เห็ดผึ้งแบบนี้แถวบ้านแหม่มบ่มีเด้อค่ะ อันนี้คือเห็ดผึ้งจากภูเขา เห็ดผึ้งนี่เป็นเห็ดมาจากจังหวัดเลยเด้อค่ะ ซึ่งแหม่มไปเจอมาจากตลาดนัดทุกคนค่ะ แล้วทีนี้เขาไปเก็บมาแล้วเขาเอามาขาย ถ้าบอกราคาหลายๆคนก็อาจสิอึ้งแหน่เด้อค่ะ ที่แหม่มได้มาทั้งหมดนี่ 280 บาทเลยนะคะ ก็เฮาไปหากินบ่เป็นเนาะ แล้วอีกอย่างหนึ่งแถวบ้านแหม่มมันบ่มีแบบนี้จ้า ถึงมันสิแพงส่ำใด ถ้าอยากกินก็คือต้องจัดแล้วล่ะค่ะ แต่ที่ทุกคนเห็นแหม่มถ่ายลงเห็ดที่อยู่กับพื้นนี่ ที่มันเกิดเองนี่คือเห็ดตีนแฮดเด้อค่ะ อันนี้คือเห็ดที่เกิดอยู่ข้างบ้านแหม่มเองจ้า บ่ได้อยู่ป่าอยู่เขาทางใดดอก วิธีการล้างเห็ดของคุณแม่ก็สิเฮ็ดแบบนี้ค่ะ อันนี้แม่สิต้มน้ำเอาไปลวกเห็ดไว้เนาะค่ะเนาะ หลังจากที่เอาลงล้างน้ำสะอาดแล้ว ตัดคงตัดขาเขาเรียบร้อยแล้ว ก็เอามาต้มน้ำลวกแบบนี้ค่ะ เพราะว่าเขาเป็นเห็ดที่เกิดตามธรรมชาติ ใส่สิมีมงมีแมงมีบงเต็มเลย ถ้าเฮาเอาน้ำร้อนลวกแบบนี้ คือดินมันสิออกหมดเลยทุกคนค่ะ มันสิสะอาดกว่ากัน เห็ดผึ้งนี่เป็นเห็ดที่แหม่มมักที่สุดเลยเด้อค่ะ เพราะว่าเขาสิมีรสชาติแบบออกหวาน แม่บอกว่าอันนี้คือเห็ดผึ้งหวาน หรือว่าเห็ดผึ้งหวานนกยูงนั่นล่ะค่ะ เห็ดผึ้งมีอยู่หลายชนิดเด้อค่ะทุกคนค่ะ อันนี้คือเห็ดผึ้งหวาน แล้วก็มีเห็ดผึ้งขมพร้อมเด้อ เห็ดผึ้งขมส่วนมากสิเกิดอยู่ในป่ายูคาลิปตัส ถามว่าบ้านแหม่มน่ะมีบ่เห็ดแบบนี้ มีอยู่ค่ะ แต่ว่ามันมีบ่หลาย เป็นเห็ดผึ้งดอกน้อยๆ แต่อันนี้คือดอกใหญ่มากทุกคน นอกจากเห็ดผึ้งแล้วแหม่มก็ยังมักกินเห็ดละโงกสุดๆเลยค่ะ แล้วเห็ดอีกอย่างหนึ่งที่มักกินมากๆเลยก็คือเห็ดยูคาทุกคนค่ะ เห็ดยูคากับเห็ดละโงกสิคล้ายๆกัน สิเป็นลื่นๆเหมือนกัน อุ๊ย เว้าขึ้นแล้วก็อยาก เห็ดยูคาเป็นเห็ดอีกอย่างหนึ่งที่แหม่มมักสุดๆเลยเด้อค่ะ หลังจากที่เทน้ำร้อนลง คุณแม่ก็สิเฮ็ดแบบนี้ล่ะค่ะ คนๆๆ ลูบๆๆออกแบบนี้ล่ะค่ะ มื้อนี้ก็ได้มาทั้งดอกน้อย ดอกใหญ่ ดอกบาน ดอกตูมเลยจ้า แล้วที่มาของเห็ดผึ้งเป็นหยังฮู้บ่ เขาถึงเอิ้นว่าเห็ดผึ้ง ก็เพราะว่าใต้ดอกของเขาน่ะมันเหมือนรังผึ้งค่ะทุกคนค่ะ เห็ดผึ้งจะบ่เหมือนเห็ดทั่วๆไป ถ้าเห็ดผึ้งอะสิมีเป็นแบบว่าเหมือนรังผึ้งอยู่ข้างล่าง นี่ก็คือสาเหตุที่เขาเอิ้นว่าเห็ดผึ้งจ้า แล้วทุกคนเบิ่งน้ำที่ล้างคือดำมาก ข้างล่างนั่นก็มีแต่ขี้ดินเต็มเลย หลังจากที่ล้างด้วยน้ำร้อนแล้ว แม่ก็ตักลงไปใส่น้ำเย็นไว้ การล้างเห็ดในมื้อนี้ก็ล้างถึงสามน้ำสี่น้ำเลยเด้อค่ะ คือรับรองว่าสะอาดแน่นอน กินนี่บ่หยาขี้ดินแน่นอนค่ะทุกคนค่ะ เบิ่งๆๆ ดอกใหญ่ๆ ล้างแล้วก็สิประมาณนี้เลยจ้า เห็ดผึ้งเวลาล้างแล้วก็สิเป็นนุ่มๆ หวานๆ ลื่นๆ ละมุนในปากสุดๆเลยค่ะ ทั้งหมดนี่คือเห็ดผึ้งล้วนๆเลยเด้อค่ะ บ่มีเห็ดอื่นผสมเลย แถวบ้านแหม่มน่ะบ่มีภูเขา บ่ได้อยู่ติดภูเขาเด้อค่ะ แล้วเห็ดก็บ่ใช่ว่าสิหากินได้ง่ายๆเด้อจ้าทุกคนค่ะ หากินยากอยู่ เบิ่งสะออนดอกเห็ด โอ้ย จะแม่นใหญ่คัก เห็นพี่ๆน้องๆชาวครีเอเตอร์ของเฮาที่อยู่แถวอุบลเนาะค่ะ เพิ่นไปหา โอ้ย สะออนแฮง แหม่มนี่อยากมีโมเมนต์ไปหาเห็ดเด้ แต่ว่าแถวบ้านแหม่มน่ะมันบ่มี นี่ล้างเสร็จแล้วก็สิประมาณนี้แหละค่ะ โอ้โห ทุกคนไปเบิ่งน้ำดำๆ น้ำที่ล้างเห็ดนี่ก็คือดำๆ ข้างล่างนี่ก็มีแต่ดินเต็มเลย หลังจากสิล้างเสร็จสรรพเรียบร้อยสะอาดแล้ว เฮาก็เตรียมสิเอาไปแกงจ้า บ้านแหม่มแกงใส่ยอดบักขามอ่อนเด้อ แซ่บๆ